หลายๆ อย่างสิพยายามเตือนเอาไว้ บ่ต้องไป หรือแม้กระทั่งการเคารพนับถือครูบาอาจารย์ ยกครูบาอาจารย์องค์หนึ่ง แต่เหยียบอีกครูบาอาจารย์องค์หนึ่งบ่ได้เด้ เจ้าก็ยึดคือเก่าเด้ เจ้าบ่ปล่อยจักอันเด้นั่นน่ะ นั่นแหล้ว พากันเลิกอันแนวจังซั่น ถ้าแน่จริงก็บรรลุให้เขาโลดแหมเนาะ สิมาตำหนิผู้นั้นผู้นี้เฮ็ดหยัง มึงคือบ่บรรลุให้เขาโลด มาอวดอ้างว่าเจ้าของนั่นรู้อันนั้นอันนี้เฮ็ดหยัง รู้แม่มึงบอก มึงคือยังอยู่ในอันฮูเหี่ยวอยู่ ทั้งสองผัวทั้งสองเมียเนาะ จะออกจากฮูเหี่ยวบ่ได้ อย่ามาเว้าเนาะ มึงฮู้จักฮูเหี่ยวบ่เดี๋ยวนี้ ตัดสินเจ้าฮู้จักบ่ เจ้าจะให้ข้อยเว้าบ่ บ่บ่ ระวังอันหลวงปู่เกียะเด้ หาหลวงปู่เกียะเพิ่นมาเทียมเทศน์ไปเลยก็มีเด้ นั่งกันหน้าสอนอยู่ตรงเนี้ย แม่งเย็ดกันหมด มันเกิดมันตายเพราะเย็ดกันนั่นแหละ ไอ้สัตว์ คือบ่ตัดสิน เอาเพิ่นเทียมหน่อยๆ เอาละ หรือจะเอาหลวงปู่ตื้อว่าดิเนาะ ถอดหีออกจากควย ถอดควยออกจากหี มันก็อรหันต์เท่านั้นล่ะเฮ้ย เอาน้อยๆ หรือสิเอาหลวงตาว่าดิ หลวงตาคักเด้ หลวงตา หีกับควยมันไม่ได้กลัวกันนะ วันนี้เชิญเรามาเทศน์ เราจะเทศน์ ฟัง ฟัง เอาน้อยๆ พอ อย่าเอาเต็มกัณฑ์เถาะเนาะ ถ้าเต็มกัณฑ์เนี่ยแน่นอน แม่นความจริงเด้ เอ้า ถ้าผู้ใดบ่มีอารมณ์ทางเพศทางกามแบบอรหันต์เบิดนั่นแหละ แม่นบ่ซั่น แล้วมันก็บ่กลัวกันจริงๆ เด้ มันเห็นกันแล้วไกลๆ มันหมุนใส่กันโลด อันหลวงตาว่าก็ดี อีหลีนั่นแหล้ว บ่ได้เลือกเด้ มึงสิมาจากประเทศใด เนาะ ตัดสิน เอาบ่เจ้า เป็นจั่งซั่นแหละ ตัวเดียวนั่นแหละ ที่ทุกคนพากันมาติดอยู่นี่ก็ดี จักว่าล่ะ ถ้าเฮาบ่เห็นโทษ เฮาก็เที่ยวเวียนว่ายเอากันอยู่นี่แหละ ก็เลยว่า ถ้าสิเอาผัวเอาเมียหยังกัน พากันสร้างบุญสร้างบารมีไปนำกันแหน่ ถ้ามันบ่ไปทางเดียวกันก็เลิกโลด ป๋าแม่มึงเลย ไปเอาผู้อื่น จักว่าล่ะ ถ้ามันเลิกได้จริงๆ มันบ่มีอารมณ์แนวมื้อนี้ มันบ่ติดอยู่ในอารมณ์ทางกามนี่ มันก็เป็นอรหันต์เบิดตั๊ว แม่นว่า ตัวเดียวบ่ล่ะบาดนี้ ที่ได้หาอยู่หากิน ได้ปล้นจี้ฆ่าข่มเหงหยังกันต่างๆ สารพัด มักย้องมักสองมักสามอยู่นี่เนาะ แต่ตัวเดียวนี่แหล้ว เรื่องกามารมณ์ตัวเดียวนี่หนึ่งเด้ล่ะ แม่นว่าซั่น ได้อิจฉาริษยากัน ได้โยนความผิดให้กัน ได้เว้าพื้นกัน ก็โตเดียวนี่แหละ เป็นเหตุนั่นนะ ผู้ใดผ่านกามราคะได้ ก็ผู้นั้นก็อรหันต์นั่นน่ะเว้ยเนาะ จั่งซั้นแหล้ว ฉะนั้นหมู่ภิกษุนักบวช ตัดใจออกมาจากครอบครัวแล้ว ตัดออกมาจากความผูกพันทางบ้านแล้ว ก็จะมาสร้างความผูกพันใหม่ เอาแต่เจ้าของโลด มีสิทธิ์เบิดทุกองค์ล่ะอยู่นี่ เห็นบ่ล่ะ อยู่กับลมหายใจ อยู่กับปีติปราโมทย์ไปเรื่อยๆ เรื่อยๆ เดี๋ยวมันก็เป็นของมันเอง เมื่อมันรู้แล้วมันเว้าบ่ได้ดอก เขาบ่เว้าพร้อม ผู้รู้ไม่พูด ผู้พูดน่ะไม่รู้ บ่แม่นว่าบ่แสดงธรรม เขาบ่เว้าว่าเขาบรรลุหยัง คุณธรรมหยัง แต่ว่าล่ะ จั่งซั้นล่ะ หลวงปู่เทศน์ หลวงปู่ตื้อเทศน์เมื่อกี้ บ่เข้าใจบ่ เนาะ หรือสิซ้ำอีกกันยาวๆ หรือสิเอาหลวงปู่เกียะเทศน์ แม่ง ทำทีท่าเป็นผู้ดี ไอ้เหี้ย ไอ้สัตว์ กลับไปบ้านมึงเย็ดกันหมด มันรู้เย็ดกันไม่ออกนั่นแหละ มึงมาเกิด ควาย สัตว์เอ้ย เรื่องมันบ่ธรรมดาเด้อ เพิ่นเทศน์นั่น แต่ว่า โอ้ เสียดาย เขาบ่เอาออกอากาศให้เนาะ เฮาออกให้ก็ได้ตั๊ว ยากหยัง แม่นความตั๊ว ทำเป็นทีรับไม่ได้ กลับบ้านไปแม่แหละ แม่งเย็ดตูดกันหมด แม่นความเพิ่นเบิดนั่นแหละ แตกลงจากศาลาแหม แตกลงไปเพิ่นนึงเว้าตั๊ว นี่เห็นไหม มันรีบไปเย็ดกันแล้ว นี่เห็นไหม มันรีบลงไปแล้ว ว่าซั่น เพิ่นก็เท เทศน์แล้วมันโยนไมค์เด้ ปึ้ง มันดึง ธรรมดาบ่ จั่งซั้นแล้ว มันมักเด้เทศน์แนวนั้น มันตรงดีเนาะ แม่นบ่ซั่น ตัดสินก็แยกออกมาเบิ่งแหม แต่ว่าบรรลุอรหันต์โลดเนาะ จั่งซั้นแล้ว บ่แยกได้ กูเป็นสิเข้าเนาะ ตัดสิน เอา สมาทาน บ่มีผู้ใดกล้าตัดคลิปอันนี้ กูได้บาดนี่